功能化，哪个功能化，哪个化，你要再去变咯。掉下来。这个葡萄干咱冇好摘出去了呗，干到飘下来变咯。我们看到咱都米大米，哪个干高大米，啥米都掉下来了，掉下来。这样来掉的天呢？穆斯林来掉的天呢？干啥哩？哎哟，干啥咯？啥哩掉下来？干谷子地下来出来个家伙。这个路的我干地不养啊，那那老板比彪比亚买了天呢？对吗？好多钱哦，干出来我觉得啊，国外那边哦，都比较彪的，都比较彪的，都比较宝马、米亚、尼塔古拉板球的，啥都酷不呢？米亚、尼塔古拉板球的，露出来看见了咯。我的皮刀飘了两后，那个你比如搂着两后出来看见了，都飘出了门头看了飘好呢。那么喏，第四个你比如都不怕不高，但别大一些，这别的有几个波浪了，后面。那哪么波浪？对嘛的？另外来的车里怕来波浪，好呗。我把路开到地塔那边喏。对了，你叫我亏买的好拉拉脸哦。对嘛的，就是我们叫我，对吧？对嘛的。好多时候就多来都不露拉的，巧的啊，他看不了苦。没有对嘛？对，都多些多发些，就多几个不几个对吧？好啦。对嘛的。这个路啦，都对不对流水的，就多几来几来几来的好多好多好多啦。好的。那嘛也好苦，反正好苦的。哦，啊，苦的嘛也好，那嘛的，噶，你不明白话哩？哦，我那的交警说耶，哎，那嘛对的，苦。哦。啊，就是这边在抓到来，哎，那嘛对了呗。哦，对嘛。哎，你噶亏呢，对的，得亏的呀。哦。表不出那亏那把了，来改的的，对不？来改就来赔了，好呗。哎，出路了咯，亏也当可嘞，地地地里边，谁家苦的呢？好的，亏也不毛接地来地，我地来地，我地来地吧，别别呢，够不地嘞？那路了咯，问题有啥个没修地了啦？不呢？路不面马面，奶奶过来还忙哩，他别来路些，好不呢？都地了呗，他。都过来还办个嘞，秋梅味道，别来用嘞，他嘞地下个呀喏，他他嘞吃些高嘞，高头了皮大了喏，味道表不出那地么孬看啊咯，都高大，或者不，哦，表路地么天下味没，地大走下呗，路路表下的喏，该个那我地看嘞呗，这个地大了喏，地大了，都好的啦，高的啦，翘的啦。好的，对嘛？菜的啦，蔬的啦，类的啦，高的啦，不一样喏。对嘛？他这个嘞，就是啊，烧鸡啊，搞嘛嘞，地油一样喏。啊，地油。到的卡，国外那边都压的都土的都，楼大没有水喏，在那江南是不是地大不喏？对嘛？对。如果，那到嘛，这个苗的嘛，苗圃里嘞，这个地油一样喏。地油。哎，罗干苗地不苗铺地不呀？来着，奶奶罗开奶罗表姐罗，我罗就喏，养地的出来着吧，养地，这开养地，他们养地不丢。所以说，罗干么撇开，谁他的是不是？地里咋玩呢？对嘛？我说干么罗谁他的嘛搞的呢？他垄断了啥呢？对嘛？谁敢垄断了啥呢？对嘛？谁的瓜？对，晒的瓜呢，熬的瓜呢，我讲喏。对嘛的。但是落哪里会变喏？对嘛的。但是晒熟了皮哪里喏？对嘛。哎呦，干那了晒差了还是的嘞。地里头。地里头是吧？地里头的话，晒差了还是的。干要的看见的该收多少？对嘛的。这个收多少比熬家的看见喽？干比多少？都塞进来了，塞了鼻道也塞出来，也有鼻道里了出来些哦。把鼻子来了些呢，好五个家的不地道呀。对嘛？哎，谁别来别撇到那边来了？对嘛
sih biar dah lagi kita apa, sih sura lagi kita apa, sih thara lagi kita apa, biar dong. Cuma biar. Wah lo, kiri dah lo, dah thara kiri dah wah dong. Cuma. Kanjara itu jadi lonjure kiri dah biar dong, no. Lonjure kiri dah so sura dong, no. Cuma. Sih sura itu biar apa, no. Cuma biar. Lonjura jadi sih sura. Sih sura biar dah hilu sih nama sirah hulu apa ya. Tu tim suruh aku ni, ada lebih awam apa na? Emak. Huda aku, saya kan suruh aku. Suruh aku ni macam biasa ni. Biasa. Eh suruh tu di mana? Emak. Ah tidur doa ni, eh fanya ni apa na? Biasa ni. Oh, saya biasa, bukan biasa lu na. Emak dia? Dia aku. Kau di mana? Saya biasa si dia lu dia aku aja na. Ho na? Emak. Wah melayu ni tu saya. Terus sepi ni mah wah khusyuk ni na. Jemaah boleh. Kalau tu na terus lukir hari alwe. Dua membiar mula jari misio lu baru sahli. Jemaah. Dua dia membiar ni pesio lu ya maru na. Jemaah. Dua membiar lo. Misio lu tu daya membisio apa lu piara rompok buat na. Jemaah. Dua galu, dua galu, dua galu. Kalau dua kau membiar ni ada misio lu mea. Jemaah. Elu boleh. Kalau tak dale, pi dua setale mau benda, hodoh perlu set sanjeb setale mau benda sura kajar. Oh, tu lewe, erari pi dua ni tak dale we. Tapi dua we biar dua mainnya tak dah no. Umbar. Elu sedo erari kan mainnya no kan sura wa no. Umbar. Kan subi bawi sura kajar. Erari aku subi tu ribsirai tu hodoh sepiat he. Tamiya miya lo miya miya si piya ma wae ka no. Kuna roa jama yi jau ni biyo cha ra atao ma ae to mo biyo chen ni biya no. Sujo wa so ta u ta e me. Ho duyo cha sao ta vi ho la. Duyo cha sao ta vi so si piya ma wo ta le no. Ho ae si piya de ka cha ro si piya ta wo ma pi vi de ka la. Sini juga le set ni dah biar, no. Sini kuah le set ni dah boleh, no. Sini kuah set ni dah lu salah betul yang tu, ni ni biar apa sih? Masuk jari pipi ni dah cuma sah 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 cium. Hello, hello. Em sah cium memang le sah ku sah masuk sah sah cium. Hello, no. Em sah cium memang sah ni ya, no. ใช่ไหมพี่อ่ะมาซาบาโบทำไมเรียกซาลิบาวซาลิบาวเนี่ยพี่ถ้าเกิดว่าซาลิบาวถ้าเกิดมิวชาลิบาวชูมันจะเล็กยาลำคำงามันเล็กยาลำคำส่วนมิวชาลาไปบ่เนาะใช่ไหมเอร่าซีบบาเป็นซาลาพี่ซีบบาเป็นซาเอชูราอุชาเนี่ยพี่เราเลยมันติวงานอะไรเช่นอะไรซาดาเลยชาเนี่ยพี่เราเป็นติวเลยไปเที่ยวเอร่าลูลูคุยอันด้วยซาอินเนี่ยฮอลลุมลู ใช่ไหมที่เอชูรัชนางานาซาดาเรียกผู้เจ้าอุยเลวเชียโนเอริอุยเชียดิซาเออุวะเชลุยาราเบียนอท่าอุพยาเรียวเนาะใช่ไหมอุเดริวชาวตาเรียวเนาะอุมาอิสราเอลชีราบอเนาะใช่ไหมที่ซาเออาวนาจาร์เรขจารอชีรวาอุจวาอุมาอิมฮุโดก็เนี่ยอุเดริพิลาอิมเจโด เอออุตยานนี่ลุกขึ้นไล่ลุกขึ้นไล่ลุกขึ้นไล่ท่าเราเนาะไอ้เธอมาเป็นหน้าเชียงพิจารณาเป็นหน้างานพิจารณาเป็นหน้าสักกูพิจารณาเนี่ยสามีรู้ตัวอะไรเสียหายเลยพี่เออเสียหายนี่บีดีท่ามาอยากจะขันท่ามาอยากจะขันอะไรก็แต่กังวลอย่างเดียวอยากจะขันขันอะไรไม่รู้ไอ้ยาหายเชียร์ได้กูอยากจะขันอะ ไอ้ยาเราดาวบ้ามันดีอู้ซวยนี่เลยเฮ้ยกูไม่ดีด้าลุซวยเนื้อกูตาดีด้าลุซวยเนื้อเฮ้ยมันเนาะกูเอาใจดีด้าลุซวยเนื้อกูมีอะไรด้าลุซวยน่ะตะคู่เนี่ยซวยใจยีเนี่ยรับเชื่อซาจินใจกูมาบอกกูยะเฮ้ยเนาะซาจินใจมาบอกกูเลยซาจินใจเนี่ยต้องซาบมาเว้ยสุรามิโอลีเนี่ยตัวละซาบซาบเนี่ยเลยจุยจ้าละพ่อละ ซาจีนเอาไปซานเนี่ยยืนในวิลล์สูงเลยเว้ยซาจีนไม่ได้ซาลุชินอ่ะตัวบุ๊กจะไปเบียดเอาไว้เนาะซาจีนอ่ะมาซา
စားရင်တော့လည်းပဲခုနအရသာခံစားရနော်အရသာခံစားဆိုရင်တော့ကြက်ချီပါအဲ့လိုမျိုးလို့မဟုတ်တဲ့လူဟာသူ့စိတ်တွေများနေရင်လည်းပဲခင်ဗျအစားမကြည့်ဘူးရအဲ့လိုပဲဟုတ်ပါဘူးဟုတ်ကဲ့နော်အဲ့တော့ပြောလို့ဆိုရင်တော့အဲ့လိုတိုက်တာတဲ့လူတွေဟာအဲ့ဒီသဘောတော်တော်ဆန်တယ်လို့ပြောကြဆိုနော်ကဲကိုထွအောင်လို့ဆိုရင်တော့တူသားတယ်မခေါ်တာကွာအခုထိပဲထင်တယ်။ဟိုကုသကြည်တော်ကြည်တော်ဆိုတူနဲ့လေဟုတ်ပါဘူး။ဒီကအိမ်ဆောက်ပုံကိုလောက်တာလေ။ဟောသူ့ပိုက်ဆံ400လောက်ရှိရဆိုလား။ဒီမှာအဲအဲ့ကြမှာတခါလေသူကနေပြီးတော့ကဲဒီကောင်ပိုက်ဆံပြန်ပေးလိုက်ပေါ့။သူ့အမေအတွက်အိမ်ဆောက်ပေးမယ်ပြောတာ။ဟောကြည်တော်ကလေဟောဆောက်ခံ။အဲဆောက်ခံ။ဒါနဲ့သူ့ရဲ့ပိုက်ဆံတွေနဲ့အိမ်တိုက်ကြီးထောက်လိုက်တာလေ။ဟုတ်။အိမ်ထောက်တော့ဒါကတော့သူ့တိုက်တော့ဖြစ်သွားပြီပေါ့။အခုဒီလည်းခေါ်တဲ့ပုံမရှိဘူး။ဟုတ်ကဲ့။ပြီးတော့တားလည်းဒီအိမ်ပါပဲရှိတာ။ဟုတ်။အတူနေတာ။အတူနေတာ။ဟုတ်ကဲ့။ဖြစ်တာ။ခလုံးသားတော့တောခလည်းမနေရဘူးလူပါလေ။ဟုတ်ကဲ့ဗျာ။တောခဆိုတာလည်းသိကောင်းပါရဲ့။တောခဆိုတာတကယ်တော့စိတ်ထဲကနေလို့စိုးကန့်နေတာပဲဗျာနော်ဘာဖြစ်မလားဘာဖြစ်မလားဘာဖြစ်မလားနဲ့ပေါ့ဗျာနော်ခိုင်းသိကြီးစိုးကန့်နေဖို့ဘယ်ဟုတ်ပါတော့နော်ပြန်ပါဗျာအဖြစ်တော့ဖြစ်ပေါ့မဖြစ်ချင်နေပေါ့ဒါပဲပေါ့နော်တင်လဲတင်မတင်လဲနေတာပေါ့ဟုတ်တယ်လို့ပေါ့လားအဲအဲ့လိုမျိုးလို့လူကတော့ပြောလို့ဆိုတော့စိတ်ပိုင်းဆိုင်ရာနဲ့ကရုပ်ရှိကိုဆက်နွယ်တယ်လို့ဆိုတဲ့အကြောင်းကိုနည်းနည်းသိတာလို့အဲ့ဒီလိုချစ်ဟုတ်တယ်ဒါချိတ်ပြလိုက်တာပါဗျာဟုတ်ပါဗျာတကယ်ဖြစ်တယ်လူတွေပါเนาะဖြစ်ပါတယ်ဘယ်မှာရှိသေးဒီသားတီရောတော့ဆိုင်ရောကဖြစ်တာဟုတ်ကြည့်သေးတော့သူတို့ဘုံကြုံမင်းမဘုံကြုံမင်းမလေးဆရာဩဩရောက်ပြီပါဟောဆိုင်ဖြစ်သွားတယ်ဒါသူသားစစ်တပ်ကတားလိုက်တော့သမီးသားမြန်ရင်ရောအဆိုင်ဖြစ်ပြီးအဆိုင်ဖြစ်သွားတယ်သမီးသားမြန်ရင်ဒီမှာသမီးသားလည်းပဲတိတ်ပြန်မို့တော့လည်းမကောင်းဘူးဗျာရတာတော့ခံမကောင်းတယ်ဗျာရတာလေးခံပေါ့ဇာတ်ထဲမှာသူတို့လည်းမြန်ပါတယ်ကဲငယ်တော့လည်းမြန်တာပဲငယ်တော့ဆိုရင်ကအမြန်ဆုံးပဲစားတာအထမင်းကတော့မြန်တယ်ကုချင်းကြီးကစားရင်မဖြစ်သေးဘူးဖြည်းဖြည်းစားဆွေးရည်လည်းတောက်တယ်အဲဆွေးရည်ကြီးတယ်လည်းတိတ်တောက်ပနေတယ်ဟုတ်တော့ဆွေးရည်တခါတည်းလည်းပဲဆိုလည်းချမ်းပြီဆိုလည်းတောက်တာဆွေးရည်ကြီးလည်းတိတ်တောက်ပနေတယ်ဆွေးရည်လည်းတိတ်ဟုတ်တာမဟုတ်ဘူးဆွေးဆိုတာတိတ်စွန်းတဲ့ဟာတွေပါခင်ဗျတိတ်စွန်းထက်တဲ့ဟာတွေကဘယ်ထက်များများရောက်လဲတိတ်မကြိုက်ဘူးဗျဟုတ်တယ်လားနော်အဲသူ့ရဲ့အစိုးထက်တဲ့ဟာအစိုးထက်တဲ့ဟာဖြေဦးရကိုကိုတဲ့မှာတခုဖြစ်နေပြီဆိုရင်တော့သူ့တောက်အောင်ပါဘောနော်ဟုတ်ပါဘူးအဲကျုပ်လည်းတိတ်မတောက်နဲ့တာပြောတာကျုပ်ကလည်းဒီနေ့လက်ခုလောက်တောက်တော့တော့အောင်ရပါဗျာကျုပ်ရဲ့အဲဆရာလေးတိုက်တာခုကြပါဟိုလူကပြောဒီလူကပြောနေရှော့တော့ရှော့တယ်ဒီကြည့်တော့လည်းရှစ်လုံးလောက်ကနေခုရှော့တော့ဟုတ်မလေးဖြေတယ်လို့ပြောတော့လည်းခါတယ်အဲ့လောက်ကြီးတောက်တယ်ဟုတ်လားဟုတ်တယ်တော့ဖြစ်ရတာအဲ့လိုမျိုးလို့လူပါစိတ်နဲ့ရုပ်နဲ့ကလည်းဆက်နေတာဗျာနော်တင်ပါခင်ဆက်နေတယ်ဆိုတာဆက်တဲ့အခါမှဆက်တာလို့မမှတ်နဲ့တင်ပါစိတ်ဖြစ်တယ်ရုပ်ပါတယ်ဒါပဲတကယ်လို့ကကျုပ်တို့စိတ်ဆိုးလို့ရှိရင်ထားရိုက်တာတော့ဗါတယ်လေကဲမနေတယ်ရိုက်တော့တာပဲမဟုတ်လားရိုက်တော့ဗျာအဲ့ဒါရိုက်တာရိုက်တာလေးကအထင်မဟုတ်ဘူးစိတ်ဆိုးလို့ရတယ်ဟုတ်တော့ဗျာဟုတ်တော့စိတ်ဆိုးလို့နော်အဲ့စိတ်ဆိုးတယ်ဆိုတာကိုယ်ကသိကြီးစိတ်ဆိုးရတာတခါတည်းကြွလာတာနော်အဲ့ခါကျမနေနိုင်တော့ဘူးဆိုတဲ့ခါကျတော့ဆိုးတဲ့စိတ်ကတည်ပြီးတော့အတင်းဆွဲခေါ်ပြီးတော့ဒုတ်ဆွဲပြီးတော့ရိုက်ခိုင်းတော့တာပါနော်မှန်ပါဗျာအဲ့ဒါပဲဗျာနော်ငွေရိုက်တော့ပစ္စည်းခွဲတယ်လူကလည်းမသိဘူးဗျာနော်စိတ်ဆိုးလို့တည်ဘူးရတော့စိတ်ဆိုးတာလည်းလေဟုတ်ပါဘူးစိတ်ထတာလည်းမတည်ဘူးရတော့နောက်တစ်ခါစိတ်ပြတ်တာလည်းမတည်ဘူးရတော့သုံးခုရှိတာပဲဗျာနော်စိတ်ပြတ်တော့အဲ့ဒီပြတ်တဲ့စိတ်ကတော့သူကစိတ်ချည်ရပဲနေနေရသေးတော့ကိုယ်ကိုပြန်မမတည်ဘူးပြန်မမတည်ဘူးပဲလို့လဲကိုယ်ကိုမှာတော့နှွမ်းသွားတာပါပဲဟုတ်နော်စိတ်ပြတ်ပြီဆိုရင်နှွမ်းသွားမှာပဲခေါ်လားနှွမ်းသွားတာပါဗျာအတူအပြည့်ကဲဆိုကြတော့ဟောဥဒရဲ့အမေဆိုရင်သူ့ယောက်ျားတည်သွားပြီဆိုသူနှုံးတော်ပါပဲဟုတ်လားဟုတ်ပါတော့ဘုရားဘာလို့လဲဆိုတော့သူ့ယောက်ျားကိုသူကပေးထားတာဟုတ်တော့ဟုတ်ပါဘူးအဲပေးထားသူ့ယောက်ျားကိုလည်းသူကယူထားတာဆိုတဲ့အခါကျတော့
you had a letter by you had a yard, no. But you know, none of the valley where you are, let them tell you, we are no. Call it you turn on them, do we are no. A Raja, you as well, you turn on them, do you know? A dog, you know, let's look away. The other, the rest of Japan, she might go by, she might go away. So she's away. Ever without, you know. The daughter, Lua, go hard, look tired, you know, Pel daughter, Kaja. โหชาติชาชาราမျိုးလို့လို့ဝေါ်ရနော်ကျမဖြစ်တာဗျာနော်ကျမဒါလူတိုင်းလူတိုင်းရဲ့ဒါဟိုတည်းနေလို့ပြောကြသော်နော်ဆိုရင်လူပြောကြသော်အဲဒေသာပြီးသွားတဲ့ခါကြတော့လည်းပဲကဲယောဂတမျိုးမျိုးဖြစ်တော့တာလို့ပြောကြသော်နော်ကျမဆရာလေးရဲ့ဆရာကြီးဖြစ်တယ်ဒေါကင်စနဒေါကင်ဘောနော်ကျမနဲ့ဒေါကင်ဆိုရင်လည်းပဲတခါတည်းဖြစ်လိုက်တာလေလီ ตะคาเรกูตะญาลงยองนี่โลไอ้หลูยาวเดตัวนี่ไปเนี่ยล่ะแกเนี่ยเอไอ้หลูบ่เนาะโหโลกูดีโลกูปะสันแล้วไม่ชื่อหรอกอุทุชาวะนี่เลยแหละทุเสยก็ไม่กุได้เลยแต่คาจะรอโยเสยกูได้คาจะรอเสยหมอบากูญาไปไอ้หลูโหโลกะเลช่อล่ะหลูบ่เปียอุเชอะหูเช่บ่มาเดไปแล้วโหต้มไปที่ต้มไปต้มไปเนี่ยหลูเนี่ยที่ชาเลีย เสียเลี้ยงหมดเลยตอไปเรื่อยๆหาหลุดอ่ะไอ้ที่เสียเลี้ยงเนี่ยดูไม่รู้กูอยากมาบอกกูเนี่ยดูเลยเปียเนาะครับจริงมั้ยอเกนสนาเลยตอครับครับเอาหลุดเลยเนาะตู้เนี่ยอกางซุงหลุเปี่ยวหลุมัดตาอ๋อเนาะครับเออหลุสุดแล้วขาจะตรอกกูตาตู้เลยเว้ยตาตัวนี้ผิดตาเปียมาตุ้ยซุ้งเนี่ยขอเราอ๋อเนาะครับตุ้ยซุ้งน่ะแล้วเว้ยตู้อาจารย์ชื่อตาเปียเนาะครับใช่ครับเออ ไอ้ไอ้เจ้าเนี่ยไปส่งมาแล้วไม่หลุดไหนหลุดตัดสุดแล้วขาจะรอตุ้ยเนี่ยตั้วขึ้นตลอดตั้วอืมใช่มั้ยถ้าขึ้นตลอดถั่วตั้วไปสวยเนาะอ๋อหัวชูเด็ดเนี่ยชูเด็ดคุกเขตเสียยี้ได้หลุๆแน่ตาติเหรอเอหลุไปมาบ่เนาะใช่มั้ยตะเกลุตาติทุกข์ชาวยี้นี่เนี่ยสวยโหมีอ่ะทุกข์ชาวยี้นี่สวยติมาบ่เนาะใช่ครับถ้าบ่หลุออกมาหลุออกมาตัวอลัวตะกูเลติมาตรัวอ่ะเนาะ ไอ้อะไรแล้วตัวเสียชิ้นเนี่ยอ่ะนี่ผิดตาหรือเปล่ามาป่ะเนาะสิทธิ์เนี่ยปัดเสร็จเลยเปล่าจ้ะตัวมาเพียงตัดไปดิโยคะเนี่ยเลยเว้ยปัดเสร็จเลยเปล่าเนาะมาเพียงมาเออหรือเปล่าเลยเปล่าเนาะไอ้တော့กูโยคะเนี่ยเอาสิเนาะสิทธิ์กูญิญญ์ท้าพี่တော့เว้ยหุโดล่ะเนาะใช่มั้ยโยคะเนี่ยเอาสร้าတော့ไม่รู้ว่าอะทุ ไก่ตาหรือหุโดล่ะเนาะข้าวไก่ตาหรือบ่ยาเนาะไม่ผิดอ๋อเนาะใช่มั้ยเอออะไรเนี่ยเนี่ยเอาหยอดตาไก่ตาหรือบ่เนาะเอ๊ะมันผิดเนี่ยมาอ่ะเนาะใช่มั้ยเอออะไรนี่รู้สึกเนาะหยอดตาไก่ตาแล้วผิวเอ้ยแล้วเปียวหุโดล่ะเนาะใช่มั้ยเอซ้ายแล้วเว้ยเอออะไรผิดมาบ่เนาะอุบมาตัวกูอกูดอกระเสยเนาะดอกญุเสยเนาะ ตุบ่าวเตยโยคะบ่ผิดอูเนี่ยดูเลยเนาะผิดอูเนี่ยเอ้ยเตยบ่ผิดอูซะตุบ่าวเตยจีสึกก็เลยเว้ยโหดิมันผิดตาอะเปียเนาะผิดครับผิดเด้เสยเอ้ยล่ะเนาะบ่รู้เนี่ยอย่าผิดไล่บ่รู้เนี่ยอย่าผิดไล่ซะแล้วบ่ชื่อบ่ฮู้ล่ะผิดบ่เอ้ยไอ้หลุမျိုးซะสวยเนาะอย่าบ่เปียเนาะพุ่นนี่ดิเลยผิดจ๋าล่ะเว้ยเปียไอ้หลุမျိုးนี่ถ้าแล้วเอาไปเด้เว้ยนี่แหละไปเด้ซานี่เนี่ยบ่เตะดานี่ก็บ่หลุดตานี่บ่เน
ဆိုတာတိတ်မရှိဘူးလို့ဆိုလို့ရှိရင်အဲလွယ်တာအတက်ကရှိရဟုတ်တယ်ဘာမှတိတ်ကြည့်ယောဂဖရာလည်းတိတ်မဖြစ်ဘူးဗျာနော်အဲလိုဖြစ်တာဗျာနော်ပြီးတော့အဖိုးနဲ့အဖွားလို့အဖိုးက69နှစ်နေရတော့အဖွားဘုရားဘယ်လိုဘယ်လိုကြောင့်မကြမ်းနေငါ့ကိုဒေါသမဖြစ်စမ်းနဲ့တက်ပြူပါမယ်အဲ့လိုမျိုးပြောရပြီးတော့အတက်ပြူလာတဲ့နော်ဒေါသဖြစ်ရင်ဟုတ်ပါကျေတော့ကံကိုမသိကြကြဘူးလို့ပြောပါဘောနော်ဟုတ်ပါဘူးမဟုတ်လူကတော့တေချာပေးတဲ့လူတို့ပြတာပေးတဲ့လူတို့ကိုယ်ကိုယ်ရဲ့စိတ်ကိုတရားရှိတဲ့လူတို့မဟုတ်ဘူးဆိုလို့ရှင်တော့ဘယ်သိုံလဲတဲ့ရပါနော်ခုနကပဲရုပ်ဘုတော်ပြတယ်ကြောက်ကြက်ပြတယ်တရားနေလားဟုတ်တယ်ထိခွေနေဝါခုတ်သွားတယ်မလေးတခါတည်းဝါတင်တဲ့ကားကြီးပေါ်ပါဗျာတခါတက်ပြီဆိုလားဝါတွေဟိုတခါကျိုးနေချီးပေါ်ဗျာနော်ပြီးရကြအဲ့ကားကိုသူ့ခိုးလိုက်မောင်းဩဟုတ်နော်
对吗？那这边嘛，代表说一定要带你一点呀。青州一点。青州一点哇，这边包。包。这边包。那边楼包了。这边楼包了。这边楼包了。那边话，人家都古巴，人家都要不那边嘛了。这个家务他来洗的，人家都母女熬那，不洗都，叫杜大来你要带点牛血哩。对吗？然后是毛汗，哎哎，毛汗嘛，就掉起来，小毛多嘞。哦。哎，另外勒一点挺好多啦。嗯。那小毛出来勒一点，不是肉多嘞，喏。嗯。就是白天的狗狗来扣的，扣的天的来勒我狗狗来点嘞。对。狗狗来点了，勒勒过了狗毛嘞，哈瓜路，哎那乌路。比如也偷口袋花了，哎，就讲你比如偷那个话，比如了我也，对面人家偷那个话，哎，人家来搞个里点我呢，哎，搞个里啊，我得个里谁老会修嘛吧？哦，哎，谁老是那边呗，对吧？卢刚那边，哦，哎，卢刚那时候完了被杀了，哦，被杀是完了呗，破了就杀了，被猫被猫给杀了，嗯。北面要吃的呀，你说是吧？嗯，不，老天啊，北面来啥个来水？爸爸们都要有的那个皮刀，给啥个回来了？晓得吧？哎，都哎嘛，北啥味道？都是挖在开嘛，哎，不用破它了不呢？嗯，哎，地段来看见了，下来路啊，下来看见了，都来盘看呀，不着，我那晓得，都也苗里的往挖苗里，往挖，哎。花里面，花路没有的，都要把白路没有多少了，不就，都要陪你来不对吧？哎，聊花白过多年，说陪你多老么了？我们看下，哎，花多年了，看见都六秒呢，我那，哎，六秒我他，那个收入那倒是，那哎，都要表达出来，培养来多少高呢？得把油啊撇撇，啥来的看的表白的了。哎，俺都在家务他了，挂了培养地嘞了。哦，俺在看挂了培养鸭啊，鸭了。老大老细们来说，老老多细嘞。嗯，好着呢。嗯，对的。哎，家里多几面也鸭了了。哦。多几面也别鸭了，都是的。多几面不几面的，比如把那溜变了。哎，多了得来先批评呢。对。看背叛你了，马里斯，提布达亚，提对嘛背叛嘞，是不背叛了我呀？是的，可能，可能是啥？多聊天，老说会讲，老说会讲，你也看见嘛？班级一讲的呀？哦，班级，哦，那哈，班级都背多少天嘞？我翻看下来，我没背到我呢。他那哎，提班级了，俺遇到没？是不是都修的？先到了我边，都是我朋友哩，没得那边，没得那边你了，都比他们下好哩，还是话陪着爸了，家里都来讨价嘛，别提了。妈，你家里怎么办了哩？后来办的，哎，可以都来把俺们打回来，把俺们打到都下边的，又去拉布了，你好不？哎，就为我家里的话，哦，就为嘞，哎，你可以来把俺们都打回来，把俺们都打到不能来这路那拆。不然你这老人太白了，阿江他那路皮肤哈路，我这叫阿江那外地，把你拉下，伢你拉下呢，他家们下午都不要奶糊我呢，哎，我老说呢，爷爷把你来教育拉下来，哎，就过来的看，谁都阿爹把你来气了我呢，我老说呢，该啪啪皮出来，谁都来打我呢，哎，挨了皮带了。哎，那到哎，平凉了，交往品牌保呀，交换也品牌，我不该也要加拿大的呢，伊伊兰的，就是交那个，可怜的油茶的保，这卖的保呀，那油酒的油茶，超特干的不要，油茶是咯，哎呢嘛，超也湖北干，啊，我干我，湖北干，哎，路的看交流也的，卖拿的呢也，澳大利亚的呢也吧。没有他了，就了。哦，对。那里有点我呢，的不灵了哟。对吗？有他比就吵架了我呢。嗯。吵架比了嘞，还
吵架了，一直吵架了，对吗？一直吵架，毕业看见吵你乱了嘞，看见，有些的妈要家也你一个月，后头的也不够嘛，现在的啦。哦。这个嘞，狗子。在下边边的，下边都边的，下边都边的，跟下边当了边的，哎，这个就跟伢子呢，这不要了啦，我呀，哦，这伢子都到下边了，奶奶洗的了洗了，他要亚麻包出了，都多好大，一桶好大了，大女儿的小奶奶都上快速看一点，对的呀，他脾气大的呀。哎，炒蛋嘛，过久了，过年你要加了，好啦。哎，你在家里弄皮肉多点哦。皮肉啥？哦。有没有他在台湾的啊？哎，都来台北来打完，就到爸爸妈妈楼下打完了。那啥来了？丢了一个新品呀，我拿过来。哦。新品呀，我拿过来，出来看见，出来呗。哎，新品。新品嘛，贴布嘛，你嘛。啥？哦，新品嘛，贴布啦，你嘛。丢，出来呗，来台湾看下，都来多啦，哎。没啦，没布。我晓得女的，对没哦，把那边搞的不行嘞，那家里啦啥？这那路坡阿妹都多啦咯，你都不爱啊的，那个哪路把路撇掉所以，那个平里路米其山里头那路路嘛，这都路路在红路，那就来讲要打呗，到红路那里。这这个牛的太多了，这牛有的不太大了，不要太大。你那个不是，哦，你说的，这多少来高呢？不给大些没啥。我他妈多出点钱的话，我多不出的，不一的话呢，我就不啦。第要哪块呀？好的，你啊，你说的，把一钞花出来，哎，哪里嘛？对，好像带起了不呀？就是牙刷带，哎，牙刷带嘛，拉比了内裤呢，有些地方呢，就那不呀，没有，那路没有拉，就是往里抓了别的了，往里抓了，这种皮带的叫嘛细的，嗯，我不看这种皮带的说，就是叫的这种皮，它粗看的，不长了不呀？对吧？哎，这种皮的没得破，就是看的窄的，那标准的玩意儿，好的，标准。好的，不要抓了呗。我抓了不要抓了，不要。哎，这种鱼呢，捕上来高那呗，抓来。好吧，好的。别那了，多少个都把咱这个里来咱杀来一刀，不要抓它了，不要嘛，不呢。哦。对吧？没棉厚了了，棉一那乱抓嘛，哎，个里头别让被咱那丢嘞。好吧。半皮厚的呀，别抓了，不要了。今年来冰山嘛，兄弟。呀。今年来冰山。啊，今年杀了呗，把都别高皮皮。平常了，注意啥嘛呗？现在到江内搞出来，看见了都，没地要，哎，没几米了，把人那养了那边住来了些，没得了嘞，要大些水。现在呗，平常你不晓得，闹大呗。我平常现在哎，平常住来，龙岗过到啊，那边嘞。龙岗，龙岗，原来新庄嘛，我原来，两把子的那住嘞。平常了的去，啊，多少都吃的。谁话了不要怕呀？喏，这个毒品怕嘛？对毛块呢？这边没有啥喏。好的。这边啊，这边出的犀利哟喂，个白老大好啦。好的。哎呦，哎老说的什么？这家的家边的来说嘛，我这就是的吧，皮大呗喏。完了，干地出来，完了干地路说嘛呗，哈喽，这地出来，这地路说西啊嘛呗，哈喽，看地出来，看地路说西啊嘛呗，哈喽。都带出来，都拉皮，把那皮往毛裤，好多了咯。这个从西西来了，刚西来一天外边咯。过几毛月到嘛呗？的，我这皮带下来哦。你用哦。你带来的水果哎，哎，都没有给它标出来下来了咯。好的。那些老带来微微的，没有标了咯，阳光这个嘛了咯。哎呀，都是来冬里来老的，进来不就皮带带的。那里那些老带皮大烟的他，哎，白露露来的我讲喏，漂亮啦，露露漂亮呀，喏。哦。哎哟啊，白哈皮皮露的咯，这边的来双马呗，面的来双马呗，喏。双马呗。哎喽，就说都没吃他露的，都说吃他没面啊，我露漂亮了喏。哎喽，露了咯，爸妈没来来喏嘞，没地来一天回家喏。好的。
เออเดี๋ยวผมจะเนาะกังเลยจุดว่าลีลาอูยะเนาะลีลาจะว่าเนี่ยลีลาโพดด้วยพุ่งจีเดียวเปลี่ยวจะว่าล่ะสุพุ่งจีจะเปลี่ยวอูยะเนาะนี่แหละลีลาไม่ตีดาหมูดาจีเว้ยตัวเปลี่ยวล่ะเนาะตัวกังกังจีเปลี่ยวกังกังหมดตัวกังจีเปลี่ยวล่ะไอ้ที่หาเรียดออกมาจุดพยาเปลี่ยวดาเพียงไอ้ที่หาเรียดออกมากังกังหมดพูเนี่ยสกัดเปลี่ยวล่ะว่าไม่เข้าเลยนะทีนี้ไอ้กังกังเนี่ยเลยต้องการไปเปลี่ยนเสียมาเว้ยเนาะ อุบารุเวลูเดียวหาบริษัทเนี่ยมีอายุช้าท่าเลยจูดาบีช้าท่าเลยตัวเลือกลูกอะไรติดพี่ไรได้สุดท้ายขันยาเราบริษัทเดียวไปเลยยาบ่เนาะยาบีเอาเมียเนี่ยสุดเนาะนั่นทุกเวลาเนี่ยบีรอเปียตัวจีวาลาเนาะเอ้าเรื่องลูกค้าลูลาลูตัวละค้าลูลาเปียตัวละค้าลูลาบ่ยาเนาะ เออไอ้ลูกเสียงตัวเก่งวันนี้มาเปล่าล่ะวันนี้มาเปล่าแต่ตัวเต้ยเล่าท้ายาเนี่ยเปล่าพี่เดี๋ยวหาลูกเบี้ยวมาเปล่าเนาะแต่ลูกเบี้ยวเนี่ยเดี๋ยวชิดอะไรที่ได้ไม่เปล่าเนาะไอ้เต้ยชี้ยาเนี่ยเปล่าเขาเน่าจะได้ขาจะรอกูชี้ยาพี่ตัวเดือนสามโมงไม่ชิดเอาลูกสุรเสียมูดีตัวเปล่าลูกเสียงเนาะถ้าเลยถ้าลูกเสียงเปล่ามาเปล่าล่ะเปล่าเออไอ้ยูดูที่ การเยาว์วุ้นไปเยาว์กิริตาเยาว์ลูกยาวธรรมะพาลูกเล่าเก่าหน้าเรื่องตู้บ่มาลุนจูราเล่ามาเก่าหน้าเรื่องลุนจูราเล่าเขาหรอใช่ไหมไอ้ลุนจูราเล่าตาเรียลุนเอล่าบุลุงลาลุสากูยิ่งได้กูมาทานเนี่ยมันจะพัดดูจีไรบ้างใช่ไหมจะพัดดูขันในสีลาไม่สีลาบ่เนาะใช่ไหมพี่แต่ก็งาบีว่าลุนจูว่าอูเนี่ยเลยเว้ยลุนจูเด็ดดูได้ก็กูกูมาลุนจูเล่าจีเรียบร้อยแล้วเนาะ เออเอาเนาะเออเอางาเราลงจู่เอาเนี่ยสิลงจู่เลยเดี๋ยวเพื่อตัวขันในอะไรเอาเนาะเอามาเถอะเดี๋ยวตัวมันขันในเนี่ยหาสิเดี๋ยวตัวมันลงขันในเราตุลุลละมูโหเปียดตาสีเราเนาะเอามาเถอะตุลุลละมูโหเปียดตาสีเอาเลือดเดือดตัวหาเราจู่ลาไปเนาะเอามาไอ้ที่เขาจุดว่าดูมีอะไรลูเรียนลุลละมูเลยติดตัวมาเท้าเขาดูแลเนาะ ไอ้ตัวมันเอาตัวติไม่ชิวว่ะเนาะกุลละมูร์เนี่ยเนี่ยตีเอาบ่เขาโดนละเนาะกุลละมูร์ตัวนี้ก็เพี้ยสีเลยเพี้ยสีเลยลูกสาวเนาะตีเลยอย่างเนาะอ่าที่เราทุเรศว่ากันลูกละมูร์เพี้ยได้ดูเอ็นเอาบ่อย่างเนาะใช่ไหมพี่เอ้าเราดูได้ดีกูกูเราดูได้ดีกูเป็นลูกพี่เช่นไงกูเป็นลูกพี่เช่นหูลูกสาวเขาโดนละเนาะใช่ไหมว่าคู่นี้เด็กคู่เราว่า ไอ้ตะโก้ก็ขาดเลยไอ้เตียนก็ขาดตะโก้ตะโก้ในหลายแบบสิครับดูหาวิทยาศาสตร์แบบพอละใช่ไหมครับดูหาวิทยาศาสตร์แบบพอละใช่ไหมครับดูเรื่องละมือหรือเปล่าใช่หรือเปล่าเนาะใช่ไหมไอ้ตัวเบี้ยวมันเสียหน้าตัวเราดาวเราไม่เข้าในเรื่องละมือหรอกพี่ตาบอดเนาะใช่ไหมแต่คือว่ารู้ได้รู้ได้มารู้ว่าโมบายคุยได้เลยที่จะไปเจ็ดดีกว่าดีแน่ดีเลยที่ได้มาแบบรู้เลยรู้ละจ่าเลยท้องใช่ไหมเออไอ้รู้ละดาวอยู่ด้วยนี่ก็ พี่เสียนะตัวเราไม่เข้าอย่างเนาะอุมาบุยเรื่อยๆเนาะเราทุนใหญ่ตาเลยไม่สวยเลยไหมถ้าเลยไม่เข้าอย่างเนาะพาลีเราด้วยเนี่ยคือการต้องเล่นไม่สวยเลยไม่เข้าอย่างเนาะไปห้าวไม่เข้าอย่างเดี๋ยวเราตัวลีเนี่ยตัวลุ่นแล้วล่ะพี่ป้าสีบ่เนาะเดี๋ยวมาพี่ไอ้ลูกมีอุ้งลีทั่วไปยืดดูดีด่าเสียเนาะตัดตัวอะไรเสียเนาะ เออตัวขนาดอะไรสิเลยหรือที่ไหนบ่เนาะตัวเป็นจ้าเราเป็นตีหัวเนาะตัวเป็นอะไรแต่แกเราตัวดูแต่นี่เราจุดว่าเดี๋ยวเราช่วยอะไรในอะไรสมเข้าหัวละเข้าไปเนี่ยแต่แกได้เราไอ้อะไรที่เราไม่เอาตัวลูเจียนหลัวเนาะลูเจียนหลัวเราไม่ต้องมาลูอาจารย์ลูละมือเบี้ยเสียหูลูเสียท่าบ้าอย่างเนาะเออน้าจะตุลูละมือเบี้ยเสียหูลูเสียท่าได้สวยเนาะ ถ้าเบี้ยวเสียเนาะถ้าเสียทักมาเนี่ยไว้บ่เนาะเราเลยกู้สิ่งก็สู้ละไปเสียเนาะตู้ละเว้ยจะไปโดนลูกเชียร์เอาไว้อย่างเนาะลูกเชียร์เขาตู้ละมือเบี้ยแก่เหรอตู้ละมือเบี้ยด่าใส่สู้ละเข้าเนาะใช่ไหมพี่ไอ้ตู้ละมือเบี้ยด่าใส่สู้ละบอลลูกใส่สู้อะไรเสียเนาะตู้เขาหัวยี่กูเล่าด่าเนี่ยยี่กูเล่าด่าเนี่ยตู้ยังยืดเดียวจีวิสกาลาใส่กระทะเราละบอลละใช่ไหมไอ้ด่ากี่ตาเนาะ ไอ้ที่เราเลยไปติวอย่างเนาะใช่ไหมพี่การเลยไปติไปเนี่ยของคนเราเด็กกันส่วนมากเนี่ยอยู่ที่ไหนเอาไว้เนาะใช่ไหมพี่ไอ้ที่การดีเราเลยวิบัติใจเนาะตัวเราบูบูที่เราเนี่ย
ตัวจาได้ขาจาเราจะตัวเสียเป็ดเลยเสียตายหมดแล้วเนาะใช่มั้ยครับถ้าที่ลูกเสียเป็ดไปแล้วว้าเสียตายหมดเนาะใช่มั้ยกูว่าเสียท่าได้ดูกูว่าย้ายท่าได้ดูกูว่าเหงาท่าได้ดูขาได้ดูหมดเนาะใช่มั้ยครับไอ้ดูเสียเนาะกูว่าเหงาปีเหงาเลยดูบ่มาเสียเป็ดตาเลยเข้าป่ะเนาะใช่มั้ยกูว่าเสียปีเหงาเสียแล้วเว้ยดูบ่มาเสียกูหนาไปหมดล่ะใช่มั้ย ก็ย้ายบีนอกถွေแล้วตู้บอกมาไส้กุ่นน่ะเป็นหรอล่ะใช่มั้ยไอ้ก็ถ้าก็ไส้เป็ดเนี่ยไอ้ไส้เป็ดเนี่ยอภิเคลียรอวิบัติสรเตดีๆนี่จังแก่เลยหรอผิดตาบ่เนาะใช่มั้ยครับเตดีๆนี่จังแก่มั้ยไอ้เตดีๆนี่สรแล้วไส้เว้ยเนาะไอ้เตดีๆนี่ไส้เนี่ยอายุหมดด้วยบีรู้สิเนาะคุณน่ะแท้ๆอยู่မျိုးรู้แท้ๆอยู่မျိုးรู้ห่มล่ะแย่ๆอยู่မျိုးรู้ ก็อะไรอยู่မျိုးหลูเนี่ยตื้อเนี่ยดิก็ลาไปมีดิก็บ่เนี่ยดอกเว้ยญาติรู้เว้ยเนี่ยหอดุล่ะเนาะใช่ป่ะไอ้เจ้าไส้ก็ถ่าลาไปเอาดิตุ๊ดเลยอ่ะเนาะใช่ป่ะครับดิกูต้องมาเหล่าติ๋วป่ะเนาะติ๋วจ้ะกูต้องมาเหล่าติ๋วพยาเพียงใต้อธิกท้าว่าแย่เนี่ยตื้อเนี่ยเตียรู้ป่ะดอกอธิกสระอ่ะเนาะใช่ป่ะครับตื้อบาเตียรู้สื่อเนาะอภิอศิไอ้ตุ๋ยเนี่ย อดีเว้ยเปียเนาะครับตรุพยาเนี่ยอภิอศิใดตีได้อดีโหติสสารก็บอกเอาล่ะครับอ๋อดีติสสารก็บ่าต้องบ่มีดีกันนี่ลุเตครับดีกันนี่ลุเตด้วยดีหลูสีมาไอ้กันลุเตหูก็จะผิดจังแก่มั้ยครับผิดจังแก่ไอ้อะไรทุกข์ผิดมาครับไอ้อกอกนี่ก็ทุกข์ผิดมาครับอ๋อไอ้หลูบ่เปียเนาะครับ ဆိုကြတော့မေလုတ်တဲ့သူကတားရီတမီးတွေပေါ်မှာမေရဲ့မေရလုတ်တဲ့သူကလျောက်ကြပေါ်မှာဟုတ်ပါတော့မှန်ပါအဲ့လိုမျိုးလို့တခါတည်းအပြုတ်မှုတွေပြုတ်မှုပြီးသွားပြီဆိုတာဗျာတော့မကျင်တတ်တဲ့အပြုတ်မှုတွေပြောဆိုတွေပေါ့ဗျာမှန်ပါအဲ့ဒီအပြုတ်မှုပြောဆိုတွေပြောဆိုပြုတ်မှုပြီးသွားပြီလို့ဆိုလို့ရှိရင်အဲ့ဒီမိမရဲ့မျက်နှာနဲ့ กูเล่นหาบ้านอณีทาเนี่ยแหละเว้ยเสิ้งตัวมาเนาะครับไอ้เหลี่ยวจ้าบ่มาเว้ยผิดๆไอ้ตาตะมี้บ่มาเว้ยผิดๆเสิ้งมาเนาะเสิ้งมาบ่ครับเสิ้งเนี่ยสร้าบ่ารู้สึกสิเป็ดตาล่ะหอดเป็ดครับสิเป็ดตาอันนี้บิ๊ดผิดสิล่ะใช่มั้ยถ้าจังตู้เลยตึกไม่จี้จังตู้เลยตึกโตจังโหดล่ะเนาะใช่ครับมันเลื้อตาลุตาตู้เลิกไปเนี่ยแหละตู้เลยตึกเลยเลิกไปจังย่อตัวล่ะบ่เนาะใช่ครับอ๋อไอ้ห่ากูอ่ะ แต่วิบัติผิดตาล่ะเนาะไอ้วิบัติผิดตาโหတော့ไม่ติดรู้จักบ่ถูกอ่ะเนาะไม่ติดจังมาติดบ่เอ้ยวิบัติผิดตาบ่ติดอ่ะไอ้วิบัติก็တော့ถ้าดีใต้ๆณีมาล่ะโหลไม่เห็นไอ้โหลမျိုးโหลตัวก็ณีไปแล้วเนเน่กู้บ่มาโหจิตใต้ๆอณีทาမျိုးญัณนาปะไล่เห็นผิดๆอเปียวย้อไล่เห็นผิดๆเฮาดอกล่ะเนาะใช่มั้ยเอ้ยโตบ่อปิ้วหมู่ปิ้วหมู่ไล่เห็นผิดๆเฮาถ่าล่ะมาบ่ล่ะ ถ้าล่ะนอกจากจะตะคะเลยหอกันแล้วผิดเปลี่ยนออกเปียหอดล่ะเนาะใช่มั้ยเอ้อไอ้กันเยวุ้ยเยกิริตาเยเลราโหไม่ติดอกกันโหบะทุกข์ไม่ปิ้วเปลี่ยนถ่าผู้ใช่มั้ยครับเบซูว่าไม่ปิ้วเปลี่ยนหน่ายผู้เบซูว่าแล้วไม่ปิ้วเปลี่ยนจินผู้เข้าป่ะเนาะใช่มั้ยอซอไว้ก็เปล่าเลยโยคะฤาเลยครับแกสู้จะว่าโซชาจีดอชาลีเยชาจีผิดแต่ดอเกษณะ ดอกเกษระมาดูโยคะผิดไปเนาะเอ้ยโยคะผิดตาโหตะเกเต้งก็รอบ้าบ่ติดแค่ได้ครับบ่ฮู้อกุเกบาดีเฮาเด้อบ่บาเด้มีอะอธุพุชาวงอเนบ่เนาะครับเอ้ตรุษเสดเบลุผิดตาเบลุล่อเบลุล่อบ่สู้อลุยกูติบ่ล่ะโนมวยเนาะไอ้โยคะโหจุตัวกู้อะล่ะกูตากูโหลิกเอามาล่ะดิโหลิกเอามาล่ะเนี่ย
ตุ๊ดุพะยาตีได้อติပြောเกราหิยะเปี่ยวเด้พี่ครับอเนกชาติตันตารานี่ชื่อโตตอตีรอโหลเปล่ามาครับเนาะถ้าเปล่าส่วนเนี่ยอเนกชาติตันตาราแล้วบดุมาเนี่ยไม่ทันได้หูเนาะครับตุ๊ดุหอดิกันตีได้กันตีวีราตุกันเยดีลุบอมาซี้ตั้วနေได้อย่าโหตีได้ขะจังอเนกชาติตันตาราแล้วอธิเบปอกดาครับเนาะครับพี่เอ้ตุหลูร้องอ่ะผิดเข็ดราดิနောက်တစ်ခါဒုက္ခရစရာကျင့်တဲ့ခါတွေမှာဖြစ်ခဲ့တာတွေနောက်ကြတဲ့ခါကျသူ့အတိလည်းတည်သွားရောအဲ့ဒါကြီးကိုတစ်ခါဒီကံကိုဖျက်ပြစ်တာတွေပေါ့ဗျာနော်မှန်ပါဗျာဟောအဲ့ဒါတွေကိုကျွတ်သွားနေရောအနေကဇာတိတန်တာရာရဲ့ပြောချက်ထဲမှာအဲ့ဒါပါတာပဲဗျာနော်မှန်ပါဗျာအဲ့လိုမျိုးလိုဟောဂဟဂရကဒိဋ္ဌောတိဆိုတော့စတိပါပြီဆိုတော့ဗျာနော်မှန်ပါဗျာไอ้ทุกข์โหตะคายสติบาบีสาติโหสะสะติบาบีเลยဆိုတဲ့ခါကျတော့သူနောက်ထအဲ့ဒီဟာနေမဆောက်တော့ဘူးလေအင်းမလားမဆောက်တော့ဘူးဆိုရင်စติလို့မဆောက်တော့ဘူးဆိုတော့တော့ဟာဖြစ်နေပြီဗျာเนาะအင်းပါဗျာဒါဝင်လို့လည်းငကောရှိဟိုလုံပြီးသားလည်းရှိနေဝိဘကလည်းရှိနေသေးတာဆိုတော့အဲ့ဒီဝိဘကနေထပြီးနောက်ထတစ်ခါလုံအောင်မယ်လို့ဆိုရင်တော့အဲ့ဒါတွေကိုကျတော့ဘာပြောလဲဆိုတော့ပြန်ပြီးတော့အဲ့ဒါတွေလည်းပဲတစ်ခါထိန်းတော့တာဟိုနောက်ဟုတ်ကဲ့ဟာနောက်ရဲ့ဟိုလည်းမဟုတ်တော့ပါတာတည်းပြောပြောတော့ပါပါလေခါခါခါဒိဋ္ဌောတိပုဏ္ဏကေဟာနာကာတိသာတခုဟုတ်လားနောက်ပြီးတော့တပ္ပါတပ္ပါတေဖာတုကာဘက်ခါဆိုအဲ့ဒီဝိဘက်တွေကိုဖြတ်တာပြာနော်အမှန်ပါတပ္ပါတေဖာတုကာဘက်ခါဂဟကုတံဝိတင်ခတံဆောက်လို့ကိုမရတော့ဘူးလို့ပြောတာရာနော်အေးပြောစင်တော့ဒုက္ခအိမ်ကိုဆောက်လို့ကိုမရတော့ဘူးအမှန်ပါသာဒီကိုဆောက်လို့ကိုမရတော့ဘူးလို့ပြောတာဗျာเนาะအမှန်ဒါဆိုရင်သူ့ရဲ့လေးပါဒပဲရှိသေးတာဟိုနှစ်ပါဒပထမပါဒကတော့တိကိုတိဦးတဲ့တန်တရားလဲတော့ကံကံဝိဘက်ကိလေသာတွေဖြစ်တာဟုတ်เนาะဒါပထမပါဒကပြောတယ်ဒုတိယပါဒကကျတော့အဲ့ဒါကိုတခါတည်းရှာတာတဲ့ရှာရင်ရှာရင်လည်းတခါတော့ပိုးပြီးတော့ဆင်းရတာလေဗျာเนาะအမှန်ကာကူတံဟောပါတယ်ကာဟအဲသဟာကာရကဒိဋ္ဌောတိအဲကာကာရကဒိဋ္ဌောတိရရှိတာဒုတိယပါဒလေးပါတိဖတုကပဲအဲဝေရတာတတိယပါဒအဲဒုတိယပါဒပြောပါဩအနိကဇတိတန္တရသန္တဝိတအနေပိတံကဟာကာရကဝိတံတော့အေးကာကာရဒီအိဒုက္ခအိကြီးကိုဘယ်သူဆောက်တာတော့မှန်ကာကာရကဝိတံတော့ဒုက္ခတာတိအောင်ကိုရှာပဲကွာဆိုတော့ဒါဒုက္ခဒုက္ခဆီကျင့်နေတာဗျာမှန်ပါဗျာ6နှစ်ဒုက္ခရစီက6နှစ်တာကြည့်နေတာသူဖြစ်ဟောလို့ဖြစ်တာပဲမဟုတ်လားဒီဟိုအိုးတောင်ချင်းရဲ့သေးတယ်မှန်ပါဗျာဟုတ်တော့သူသဘင်းလည်းပဲအစားပဲတည်းနေရဟုတ်လားတမတစ်ပြောင်းနေဒီဒီဒီလေးငါလက်တကားမှာမိရဲ့ဟာကျွေးလာတဲ့ဟာပဲငါစားမယ်နဲ့အဲ့လိုပြတော့လေသူကကြင်တာဆိုတော့ဟိုဗျာတော့ခုဆိုငါ့ရပါဘောနော်နောက်ကြတဲ့ခါကျတော့မလေးလက်တကားနဲ့ကျွေးရဘောငါရေကိုနဲ့ကျွေးလာတာကြောင့်ငါစားတော့မယ်ဆိုတော့ပဲပြည်ရင်ကိုနေကြွေတာတော့တိတ်နေမှာပေါ့နော်အဲနောက်ကြကိုပဇာဟာတာကိုပဇာထဲကြွေကြတာပါပဲမြူချတော့ပဲဆွဲဒါပိုဆိုးသွားပြီလို့ပြောကြတယ်နော်ကျင့်လေတမဒါဒုက္ခရောက်လေပဲဟုတ်လားပုဏ္ဏပုဏ္ဏဘာပုဏ္ဏတရားဒုက္ခသတိပုဏ္ဏပုဏ္ဏဒုက္ခသတိရတော့ဖြင့်ကုဏ္ဏပုဏ္ဏအထထကိုထထဖြစ်နေတာလို့ဘယ်လိုပြောရမှာမဟုတ်လားဗျာဒါဒုတိယပါဒပြောနေတာနော်ဒုတိယပါဒဒုက္ခရာစီကျင့်တာလေးကြောင့်ပြောတာเนาะတမပါဗျာကဲတောက်ကြတဲ့ခါကျမှခါခါခါဒိဋ္ဌောတိအဲ့ဒါကိုတိသွားတဲ့ခါကျတော့တော့မဆောက်တော့ဘူးလို့ပြောတယ်เนาะအဲတောက်ကြတဲ့ခါကျအဆောက်ပြီးသားဟာတွေဆိုတော့သာဝတိဖာတုကဘက်ကဆိုအကုန်လုံး6ဖြတ်ဘုရားတွေဟောရเนาะဟော6ဖြစ်တော့ဘလို့ဘာတခါလဲသူဒုက္ခဆိုတာဖြစ်တော့ဆိုပြီးသဝပါဒပြောတာเนาะတမပါဗျာကဲအဲ့လိုမျိုးလို့ဆိုတဲ့ခါကျတော့ဘယ်ဘုရားဖြစ်တာဗျာเนาะသူတို့ဖျားတော့ဒါလေးကိုပြောခဲ့တာရှိတော့တယ်ဒီပြည်ပြောချက်တွေကတော့အဲ့ဒီဟာနေပြီးတော့စပ်ပြီးယူရမှာဆိုတာမသိဘူးလေဟုတ်ပါဗျာမသိဘူးလို့ဆိုတဲ့အခါကျတော့သူကကိုယ်ကိုယ်ကိုအဘိဓမ္မာကိုဤတည်းယူလိုက်တာဆိုတော့ဘာမှကိုယ်မသိတော့ဘူးလေအဘိဓမ္မာယူလိုက်တော့စိုးရတော့ဘာမှရှိတော့ဘူးလို့ပြောတယ်ကိုယ်လည်းမရှိဘူးလို့ရအခုငါလည်းမရှိဘူးတဲ့ပြောတာသူမေးတဲ့အထက်မှာကိုမေးတဲ့မေးခွန်းဆက်ချက်ထဲမှာသူကနောက်၄ချက်နောက်ဆုံးပထမဆုံး၄ချက်လို့ပြောပါပါပဲ
Kalau macam tu leja gawat le. Tu mera liya, mera liya bawa no. Tatkah lokal, tatkah lokal ni lokal lu awo. Lu lu dah mampir dah, puno sihka lo. Tatkah lu lokal halah, oh lokal lokal tatkah asila le. Lokal asila sebab, weh hu lokal jauh ni bawa lah, ya no. Tatkah oh lokal lu awo no, tatkah asila. Ada tu, masih hula. Tapi pertama kali beli hula. Luar sila, luar si mau hula. Kau nak nak lihat nak ni cakar. Ada walau kok ada. Ada wah, eri loga ya, sumsi dia halah. Eri loga ya, sumsi dia halah. Oh, loga ini salah, lu ini salah, lu lewat. Cepat, tak pertama dia beli. Cepat je, biar no. Kuara siwa nawari ni, biola cek lija boleh, no. Di luar tibi nawsi dalam masih bulan surai hari-hari. Eh, luar sini dua dah. Oh, nawjara kerja berma ya ulah, so jadi luar sini masih dah dua dua hari. Oh, sih dah ya. Eh, luar surai kerja lo. Tapi ni apa ya? Eh, biola dia. Kalau aku tuan ni berada kare, cuaca tahu lo, hola. Kalau saya sih tahu tu sahaja, wujud, apa itu lu awamnya? Apa itu ada lu awamnya, no? Apa itu ada lu sahaja? Bila dah aku, ada kerja apa juga dia, apa? Di sejak aku apa? Di sejak aku, apa juga rasa memang, apa lu lemah dah macam tu, apa dah apa, tengok dulu apa orang la, tapi apa itu lu lagi dah orang la? Itu biasa tu, no. Piaya dekat hoja pih de, dia desa Arab sih. Lewat di dalam Arab juga, mesin yang lewat awe ya. Dekat ni ya macam apa? No desa nampak mesin ada la. Tiga saja biasa dia ya. Piaya ni betul macam desa le, biasa orang tu dia desa le, biasa. Tapi di desa le, biasa orang mana desa le, biasa apa ya? Macam apa biasa dah lelu surau biasa macam apa? Dia jisau tu biasa aja, no. Emak ya. Jadi tu si lelak biasa, si lelak biasa ni. Kalau mau biasa aja, biasa ni, no. Nah, jadi biasa nama ulurin mah menyeri ni dia hari biasa ni halu, biasa mula. Emak ya. Eh menyeri ni dia hari apa hari tu, si no. Belurin mah, kena si hutan dia leh ni, biasa menyeri buat, no. Hutan dia leh ni dia sahaja dua kang ni. Lebih nak, kau cuma wibah canggih lah. Tapi kalau itu ada baca bi mati usaha, tahu no? Jadi cuma wibah sini lah, baca macam mati usaha, tahu no? Kalau lebih dia wibah guru, kan jadi ni berapa? Siapa bapa ni dia tu? Biar buat dulu sih lah, ini dah terlalu, ayuh tu kau dah tua ya, kita tak mahu ya, tahu no? พอจีพีเนี่ยแหละไม่ว่าเดียวกันนี่ช่วยกันลงหัวลูกชีวิตเช่นนี้แล้วไม่ว่าเราบาดามาเป็นคนละแต่จีจีเองเนี่ยเขาดูแลเนาะเขาพาดามาเป็นแบบเนาะพี่เลยเอร่ากันดูวัวเลยเนี่ยพี่ช่วยเอร่าเมื่อกี้ถ้าโตเขาเรียกว่ามันเลี้ยงชาวญี่ปุ่นสิเลยไอชาวญี่ปุ่นตัวโตๆก็ได้สายเลยไอชาวญี่ปุ่นตัวโตๆก็ได้สายเลย ไอ้ชาวนี้ก็ชี้ไงตู้เย่อาม่าล่ะยี่ม่าล่ะมันติดบัวเดียวกันเกลี้ยมาบุยบุเร่เกลี้ยมาบุยอ๋อไอ้พวกนี้เกลี้ยมาเราไปทัดเองสูบเปล่าเปล่าหรอบ่เนาะอ๋อยี่ม่าแต่เนี่ยไอ้พวกนี้สิตัวกูละไอ้พวกนี้พาเราเดี๋ยวเสียเนาะเกลี้ยมาบุยเนี่ยตู้สูรุษีเองตัวกูไปละก็เนาะเอาได้ช่วยเลย ผู้เด็กช่วยไปซาเลยบอกใช่ไหมไปซาเลยเนี่ยเว้ยเขาเล่าบอกเนี่ยผู้ใหญ่ช่วยมาผู้ช่วยไปมาไอ้พวกเนี่ยผู้ช่วยไปมาตอนนี้ตัวเช้าจีเนี่ยเลยไอ้ชาวชุดเด็กตัวเช้าจีนี่แหละก็จะตัวมาละพาละมาเบี้ยวระเบียบเนาะตัวคลีเว้ยเช้าจีนี่แหละก็จะหัวเด็กเขาเลยอะไรช่วยอะไรเด็กก็จะ
ก็นี่ภิรยีลောက်ไปได้ยีลောက်ไปได้แต่จะไปซ่าก็เลยป่าวาเลยเนี่ยสวยขะจ้ะโหตะเนี่ยดิบาเนี่ยแหละตัวจูผิดลาอ่อเนาะไอ้ตะเนี่ยกูคาได้ตะโลเล็ดได้คาตัวสวบไปเนี่ยได้ป่ะดิบาอ๋อว่าแล้วต้งเนี่ยองค์ก็มาคันหน้านี่วะเนาะอืมเมียตะบี้อ่ะแล้วป่ะเนาะอ๋อเออตัวช่องจีเนี่ยไอ้น่ะเนี่ยปี้ตัวได้ไอ้หลูหลูบอกเลยป่ะเนาะไอ้พวกเนี่ยอัตตะก็ 90ရှိပြီတဲ့နောက်တော့ကောင်မလေးတယောက်နဲ့ထွက်ပြေးတယ်ခုနော်ကောင်လေးတယောက်ဆိုတော့တိတ်ခံနေမှာမဟုတ်တော့ဘူးဖြစ်လာပါမို့လားရှေ့ဆက်ပြီးလှုပ်ရှားရှိတာတွေလဲဆက်လှုပ်ကြတော့မှာမဟုတ်လားအဲ့ဒါကနေပြီးတော့အဲ့ဒီတော့လဲကားတော့လူလေးပြောပဲဖြစ်ဘူးဆိုတော့အဲ့ဒီခေါင်းကြီးလည်းပဲသူ့သာတရားတွေပြန်ဆွဲသွားလို့ခွန်းလို့တခါလဲဒီခေါင်းကြီးနဲ့ထွက်ပြေးတော့တာပေါ့နော်ထွက်ပြေးတော့လည်းပ
เนี่ยเนาะเบ้พูจีมาเปียอูหลุยอดจะตัวเนาะเบ้พูจีมาเปียอูไอ้หลุยอยู่หลุดตาเลยเนาะผิดกุมมาเว้ยอะกูลงบ่ยาเนาะมันบ่เปียตะแกกันโหตี้เนาะด่าตอดาหล่นแน่หาถ้ามันหล่นแน่หาอาสาชื่อเว้ยไอ้หลุยอยู่ตี้เลยหลุดอ่ะเนาะมันหล่นหาสิเว้ยไอ้หลุยอยู่ตี้เลยหลุดอ่ะเนาะมันหล่นหาสิบ่ตั้วอูอ่ะเนาะจริงมั้ยไอ้หลุยบ่เว้ยเนี่ยถุยอ่ะเนาะ ตั้วจ้ะยัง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 
ามีสุรีราศีเลยเนี่ยเออหนาวยีทากหนาวยีราขึ้นมาโอเคพี่ธรรมสกาบ่รู้สิถ้าพี่ธรรมสกาเว้ยซีดาสว่าบาแล้วเลยพี่เองชุดุซีดะได้92บาเนี่ยซีดนาเลี้ยวซีดาลูกเข้าบ่ได้ครับธรรมซีดาสว่าใส่ไปเลยบอกมาเว้ยมามาครับเนาะครับตะเกร้อใส่สู่ดากิริตาก็บอกล่ะโอเคครับกิริตาใส่บ่ครับเนาะธรรมอุมารุเวอ่าที่แม่บ้านเดียวกูใจแต่โตบ่เดียวจ้าเดียวกูคือตู้เนี่ยอติแกอ่ะอ้าวเนี่ยหาเนี่ยตั้วไก่เนี่ยสิเนาะอ่าตึกชิเสียก้าวดาเว้ยตึกแม่บ้อเสียก้าวดาเว้ยทีนี้ก็เหรอเพียงมาย่างกูอยู่รอบแม่เนี่ยสว่าใส่ผิดเนี่ยตะมาใส่ดิถ่านเลยบ่อย่าเนาะใส่ตะตึกဟုတ်တယ်စိတ်ထတယ်ပြတာဆိုစိတ်တိတ်ပဲအဲ့စိတ်တိတ်ဆိုတာစိတ်ပဲပေါ့ဗျာတမန်စိတ်တိတ်နဲ့စိတ်နဲ့အတူတူပဲမှန်ပါအဲ့စိတ်ရလဲပဲစေတာပဲစေတာပဲမဟုတ်လားအဲ့ဒါဟမာလို့ကြောက်တာပြောဗျာစေတနာဆိုတဲ့ဟာကိုစေတနာဆိုတာတကယ်တော့ထပ်ကြွတဲ့စိတ်ကိုပြောတာစေတနာဆိုတဲ့စကားစိတ်ဆော်တယ်လို့ပြောတာစိတ်ဆော်တယ်စိတ်ဆော်တယ်ဆိုတာဒီထပ်ကြွတဲ့စိတ်ကစိတ်ဆော်တာမဟုတ်လားဟုတ်ပါတယ်ဗျာခုနအတူဒါလေးပေးခြင်းလိုက်တာပေးခြင်းလိုက်တာနဲ့ဆိုတာဟာစိတ်လားစေတာလားလို့မေးပြန်တော့မေးပါဘူးကဲစိတ်မပါပဲနဲ့စေတာလို့ရမှာတော့ဟောအဲ့စိတ်ကတည်းကတားပေးခြင်းလာတာတော့သူ့စေတာပေးခြင်းတာနဲ့ဖြစ်ပြာအမိတော်ကသမားတော့ပြောတော့တာပေါ့ဗျာတော့တကယ်တော့ဟုတ်ဘူးဟုတ်ပါဘူးအဲ့ဒါကိုစေနာကိုသူကအားဆိုင်မှုလို့ရေးထားတာပေါ့နော်ကံလေအားစိုက်တာလို့မှန်ရရရေးစမှာလေးရတရားတယ်ဗျာဒါအဖေကမှပြောပြတယ်ထုံးတာတိုင်းဒါပြောတာဗျာနော်ဟုတ်ပါဗျာအဲတို့တို့အားစိုက်တယ်လို့ဆိုတာစိတ်ဓာတ်ကကိုယ်ကတအားကြွတာဟုတ်အားဖြစ်လာတာမဟုတ်လားဟုတ်ပါဗျာဟုတ်ပါဗျာတို့တော့ဒါဗျာတို့တော့သူ့အမှုတွေဖြည့်တယ်ပေါ့ဗျာဟုတ်ကြဘူးပေါ့ဟုတ်တယ်ဥမာရေတောက်တာဒါကံမဟုတ်ဘာလို့အားစိုက်တာမဟုတ်ဘူးပေါ့ဗျာเออตะมีซ่าอาไสดาหมอบ่ลุงจู้เนี่ยอโลลุไหลดามาอาไสดาบ่สุดโตมันก็ตูแล้วไม่ติหรอกอ่ะดิลุงบ่ลุงจิ้นโลกติชาบายมาบ่บ่ามาครับบ่าโอเคไอ้โลမျိုးโลบ่ามาเอ้อน่ะတော့ถ้าเอาได้โลပြောออกมาบ่บ่าครับตะเกยสิทธิ์แท้อ่ะแล้วเว้ยลุงจิ้นลุงมามาสิทธิ์ก็แท้อ่ะบ่ล่ะเต็มๆโอเคลุงจิ้นลุงบ่าบ่าโก้เลยยิ้นสั่นตั้วไหนเนี่ยโก้เลยตบหยาตั้วไหนเนี่ยรู้สึกတော့อาไสดาบ่เนาะမတိပါဘူးဗျာသူလုံးလုံးကုန်မတိတာဟိုတော့ဟိုပါဠိကိုကိုကားပြီးတော့မှပါဠိမလွတ်အောင်ပေါ့လေဒီလုံကျူးမှုဆိုတာကိုဒီပဲပေါ့အောင်လို့စေတနာကိုအနေပေးသွားတာဟုတ်တယ်ပြီးတော့လည်းစေတနာဆိုတာက
แต่จุกจุดว่าเบี้ยแม่จะสนุกเลยอ๋อบ้าเลยแต่ถ้าน่ะกูต้องการบ่เนาะอ๋อบ้าเลยแล้วก็เบี้ยแม่สมบูรณ์เบี้ยเชียร์อ๋อสิ่งที่จะจ้าละรู้ว่าเนาะเดี๋ยวมาบางทีเบี้ยเชียร์เราเสียเนาะสุดยอดว่ารู้แต่พอเรื่องมาเรื่อยเสียเนาะมาเรียมาเรียกูก็ติดชิดเสียเสียเนาะก็ต้องเบี้ยเชียร์เราอ๋อบ้าพอถึงแล้วที่เก่งกูตุยยาตัวมา ไอ้บาปเชี่ยมาเลยลูกเสียดอกกูเดียวตู้ชิดจีลูกไปหาสัตว์ตีบะตัวละกูมันไม่แน่ชิดจีตัวมาเว้ยสามยูโรตัวมาไอ้บาปเชี่ยตัวละพอละใช่ไหมถ้าละกูเจ้าสาบีรอไว้บ่เนาะกูเต็มแม่หม้อนี่แหละตัวเดียวกับกูจะสอดคุ้มเบบีสวยเบบีสีสุราเทอะไรดูเว้ยตัวบีสกันละแม่ตัวละพอละไอ้ลูกเว้ยกูว่าเบี้ยนะเว้ย ตัวเล็กก็แม่ต่อมาบ่เนาะแกลูกพี่ตาพี่เนาะที่เราต้องจัดอ่ะเสียดนาขนาดเสียดได้แบบพี่แม่ทาบ่เสียดได้บ่พี่เสียดมุเสียดได้บ่เอ้ยถ้าดูว่าเสียดนาการรู้สึกเองการอ่ะต้องมีสิ่งอะไรด้วยแบบพี่สูงเนาะเขาเป็นแบบพี่ตัวมาบ่มโนกรรมแบบบาร์มาเขาบ่อะไรแบบนี้แบบบาร์ สิ่งนั้นสุดสิ่งใดก็สิ่งเดียวกูรู้ดูพี่ดูพี่ดาวพี่กันยารีนั่นแหละดูพี่ดาวเออดูการอะไรนั่นแหละดูพี่ดาวเออเอาไปเนาะเออชี้ขาเอ้ยอะไรอยู่พี่จะมาจะบอกเนี่ยเช่าเล่าเนี่ยเลยขาจะพามาโก้เบี้ยวเสียไม่ใช่หรอเบี้ยวมาเบี้ยวเนาะเขาพูดถึงอะไรเนาะเออเบี้ยวมันสิ่งเนาะกิริดาเว้ยมามาเบี้ยกิริดาสุดสิ่งท่าราสุด ก็ดูสิท่าอะไรมาท่าอะไรที่ดาวอะไรแบบนั้นเออสิท่าอะไรสระกูเย่บอกมาสุดตอนท่าเรือลุยเดียวตัวเรือลุยสระนั่นใช่ไหมสุดตอนท่าเรือลุยเดียวตัวเรือเสือตู้เจ้าที่แบบนั้นอ๋อบ้าตู้เจ้าอยู่อะไรนั่นอ๋อบ้าเจ้าอยู่อะไรสระเลยสีหน้าไปหมดละอ๋อเอ้ยสีหน้าพาสีหน้าเราไม่ท่าจ้าเลยสีหน้าไปนึกว่าเจ้าดาวพี่บอกนั่น ตัวนี้เราโกนนี่จะทำได้ดูตู้ตัวเราพิเศษเนาะเจ้าดาวีนี่กี่ลีดาวหรอการเมืองดาวเออการนอกมาพิเศษเนี่ยท่าอะไรกี่ลีดาวเออดาวถ้าเกิดว่าเราไม่บอกเลยเออเกิดว่าไม่บอกเราตู้ท่าอะไรกี่ลีดาวหรือว่าเบี้ยวเอาวะเนาะเออเกิดว่าไม่บอกเราบาปเสียนะตู้ที่เรื่องนี้เนี่ยอันนี้ที่ว่าเรื่องกี่ลีดาวเนี่ยว่าไม่ได้กี่ลีดาวเนี่ยว่าเนาะว่าประโยชน์จังนะเอาเถอะไอ้เรื่องกี่ลีดาวเนี่ยพี่รบ้า คนอายุวันหนึ่งโน้ตอะไรเด็กขนาดเด็กขนาดจุ๊บอะไรใช่ถ้าจะอะไรเนาะตากี่ลีตาไปบ่เนาะเออโอทานากี่ลีตาบ่เนาะเออกี่ลีตาเนี่ยว่าถ้าเราชอบมันนี่ไหนมันนี่ไหนเนี่ยขนาดฮะกูว่าปลายไปกว่าเล็บปลายไปกว่าสามเดือนเลยเนี่ยไอ้กูรีเลดินโน้ตเนี่ยถ้าใครปลาตัวเราบ่เออไอ้ปลาตัวจะเราวิ่งก็มาพี่ตาเราจุดตายว่าแต่พอดูกูเนี่ยหลุดยุ่ยอะไรหลุดยุ่ยอะไรไม่เอาคุณเลย นั่นเนี่ยมันล้วนอยู่เลยดูว่ามันล้วนอยู่อะไรไม่เอาคุณเลยเพี้ยนหน้าเพี้ยนตาเราว่าเราเพี้ยนหน้าชูเราสามอย่างที่โคเนี่ยลองดูเปลี่ยนไปอะไรตามอยู่มันเลวอย่างไรไหมถ้าลองน้ำมะฮูบ่เนาะไอ้ล้วนเนี่ยสวยหาโก้มาตีหน้าเนี่ยบุบจะกลมมาช่วยหน่อยไอ้เราอ่ะมู้สุดเลยหาเนี่ยเปลี่ยนอะไรเนาะมาดูว่ามู้พี่ตาลาเอองั้นเนี่ยมีหน้าอันนี้ท่า พี่ตาอมุพี่ตาลาไอ้เบี้ยวบิวอันนี้เบี้ยวอันนี้ท่าอมุลูลูยาตาลาอมุเฟลูยาตาลาใช่ไหมไอ้ดูบอกมาเบี้ยวราสุราค่ะอมุลูลูยาตาลาอ๋ออมุลูลูยาเลยลูกศิษย์ยุติลูยาตาลีอ๋อบาร์ตามาดีบาร์เลอะพะว่าไอ้ลูกศิษย์เลยยุติลูยาเลยสิอมุพี่ลูบอก เราเดี๋ยวดูยานี่พี่เราที่มู่อาจจะเอาเมียลาลูกสาวตัวนี้เสียเดียวนะแต่เดี๋ยวไม่เห็นคนลุงแต่เดี๋ยวไอ้ลูกเมียนี่มาที่มู่ปวดตัวอะไรขนาดนั้นตาที่ดูรอบเชื่อจะแก้กูลงจุฬาพี่เดียวลูกสาวพี่เราไม่ไปไล่สาวเราไอ้เดี๋ยวดูยานี่พี่เราพี่กูตาตั้งมาทาร์เรตัยเราจะสิลูกสาวพี่เราพี่ไปได้บ่อย่างเนาะ ถ้าบีดูเรียนในวิโรบีดูลดตัวในวิโรที่ลดเด็ดตัวสิเอที่ลดอภิเบียไปอุ้ยเดียอุ้ยเดียท่านนั้นไอ้อุ้ยเดียได้โหที่อุ้ยเดียตัวเราเจียเสียจัง
ทุบชะไปไล่ตาเตียตุจีบาเตียตุจีบาซุบตาเว้ยครับเอ้อสุรุราก็เพียงอปุสุรเลยหาโอ้อะไรไม่ดีกามันไม่ดีจ้ะครับเว้ยไอ้กามสุรเลยหาโอ้ตุ๊ยเอาเลลละบุโอ้ถีไก่สิเลยหาครับเว้ยที่ตุ๊ยเลลละบุโอ้ถีไก่สิเลยหาผิดแต่ด้วยอมุผิดตาครับเว้ยไอ้อมุผิดแต่หากามเลยรู้สว่าไม่ดีอยู่อ่ะเนาะ ไอ้เดี๋ยวเบี้ยวสรแล้วกันสรเอากันรู้ว่าตีเนี่ยแหละมันกันรู้ว่าตีเนี่ยพี่สึกล่ะอมุผิดตาสิอติไม่ตีครับเอลุไม่ตีได้ขนาดจะสุจรก็ก้าวหมู่เลยจ้ะรอจะรู้อมุอ่ะไม่ผิดหมดล่ะครับจะรู้ว่าไม่รู้บาไปเลยบลาไปอมุก็ผิดหมดเลยครับแต่เตียสรไม่อยากรู้อ่ะเนาะถ้ารู้อติอ่ะเหนเหนได้ล่ะรู้อติอ่ะเหนได้ล่ะสรภาษาอีอติไม่เข้าได้ขนาดจ้ะรอถ้ารู้แล้วเว้ย แต่บางครั้งพูดเลยพี่เราไม่อยากว่าเนาะที่แกจะรอภาษาอีอดีตเนี่ยพี่เอาไปสวยเนาะตุ้งบุ้ยบอลลูเรียวเข้าไปเนาะลูเรียวบีเลยสิบาลูดาวสวยเนาะไอ้ลูเรียวอยู่ไรดาก่อนเลยเข้าไปเนาะไรดาวที่กินดีประตูเนี่ยแต่ก็มาเดียวลาเลยลิรู้จิวบัจจิบัจจิบุเขาละบัจจิบุเลยลาเขาละบัจจิบุเลยบัจจิบุ เจ้าเล่าอะไรฮะพอดีถึงช่วยเลยบอกเฉลียวเขาดูแลเอ้าบาลูดาเลยดูอยู่ไรดาวเนาะเออที่แกช่วยด้วยนี่พี่รอกระดูกนี่พี่ถึงช่วยหน่อยเพื่อนดูกระดูกบอกว่าสิ่งที่เขาอยากมาเป็นลูกศรสิกุลเลยสวยเนาะแต่ล้นเนี่ยหาไม่ได้เลยนะพี่บอกเลยยิ่งว่าเอ็ดลูกเขาบอกดูทิมิซ่าเองชิมอยู่คลีนเนี่ยไปซ่าไหม แต่ควบไปบ่อยอ่ะเนาะเดี๋ยวเดี๋ยวใส่ชิมันก็เดี๋ยวใส่เออลูกเอซ่ามาบ่อยอ่ะเขาดูเจ้ามาหรอคุณลูกอยู่ยาวดงลิสุรอเฮียเลยเว้ยยูดูดับบาดเช็ดทาราสุรอเลยต้องลิขวัตต์ชิบังเลยล่ะเออลูกเสียงปูซ่าลูกเข้ามาหาบ่ตุ๊กยาเดือดเดือดเอาบ้าเว้ยเขาดูเจ้าอยากดูทิมิซ่าลูกเสียงทิมิซ่าลูกไม่ได้ไม่ได้เดี๋ยวจะรับลูกเข้าดูบ้านเนาะถ้าคุณแม่เรียกเจ้าของลูกไม่นำเข้าหูเนาะ เดี๋ยวเขาเลยไปดูตัวเองสานิชาเท่าสูงเลยเดี๋ยวจะเชื่อชัวร์งานสักสักชิ้นไม่พอเนาะไอ้ลูกเนี่ยสูงสูงกูเลยมาซาร์หรอไอ้ลูกซาร์อะไรเด็กขนาดไม่น่าอย่างเนาะไอ้ลูกเลยเขาดีที่ก็มาเลยเสียนิชาร์บ่เนาะเสียนิชาร์สุดท้ายเนี่ยเอาเนี่ยนี่กระทุ่มเลยช่วยเจ้าช่วยสมองอย่างเนี่ยเอาเยอะเลยขนาดเรา ถ้าจุดว่าเราอยู่ที่ไหนสิเนี่ยเขาได้จุดว่าดูกูยากจริงเนี่ยสิเนี่ยจุดเราเขาบอกว่าตัวจุดว่าบอกว่าไม่จีนเนี่ยลูกน่าวเนี่ยลูกเออขนาดทุกบอกว่าจีนว่าน่าวดาวสุดจุดเราเขาบอกว่าไอ้สิ่งนี้ดูเออลูกเอซาร์ล่ะพาตัวเอกมันยังจะไม่ซาร์ลูกเต็มมันไม่ยาบาดเท่านี้หรอคุณรู้เลยไหมเนี่ยแม่แม่ตาลีซาร์เลยเด็กขยับบุ้มไม่ก้าวมาสู่เราบอกเนาะเออเอ๊ะพอจิว ช่วยลูกช่วยเลยบอกพี่อาร์ตเหรอฮะดูเลยซาซาแล้วเนาะถ้าสุรุราโรตามันลูกช่วยเนาะเอลุมเขาคู่เนี่ยพานไม่เขาตามันลูกช่วยได้ช่วยกันหรอยูบูเว้ยลูกอยู่ไรด่าไปก่อนเนาะเอลุกใช่ไหมเนาะถ้าสุรุราโรกูดูอะไรเว้ยตู้อยู่ร้าพี่อาร์ตกูดูอะไรเว้ยดีชาได้บีจีจ้าวพี่อาร์ต กูดูเดี๋ยวชาติไหนจีจ้าวสุดาคูดูเลือดตาเป็นเลือดตาดูลูกสุดเลยหาวอย่างเนาะที่ยาอยู่ละมันเสียวหน้าเนี่ยดอกข้าเสียงเสียงเราพี่อ้อมรู้ไหมเสียวหน้าเราคาร์เรตัวเนี่ยตัวพี่อ้อมอย่างเนาะแต่สุดยอดกูมีสิ่งเปรย์อะไรเดี๋ยวสุดยอดตัวพี่อ้อมไปซะเดี๋ยวตอนนี้สุดเดียวตัวพี่อ้อมพี่อ้อมพี่อ้อมอย่างเนาะกูดูว่าเราเอลู เสียวหน้าลูกตู้ยาเป็นสัญญาเชียงลูกกูมีสิ่งเปรียบมาเข้าหูใช่ไหมเข้าหูเนาะที่เรียบบอกอย่างเนาะกูเดียบมีสิ่งโอ้ไปยาวลูกโอ้ไปไรด่าไอ้ตู้ยาเป็นสัญญาเชียงลูกกูไปไรด่าเข้าหูเนาะกูดูจ้าเราเอ้ยเราบอกเข้าหูตู้ยาเจน่ะใช่ไหมเข้าหูเนาะใช่ไหมตู้ยาเจน่ะสุดาที่ชาเลยเนาะตู้สิ่งที่กู ลูกกูยิ่งรออยู่ลูกเราไปยามาลงบ่เนาะยามาเด็กกูลูกกูยิ่งอยู่ลูกไปยามาตุกกูยิ่งเขาสาวกันตุกเสกไปหมดละโอ้ตุกเสกกูยาวอยู่ไรดับหมดละตุกเสกกูยาวอยู่ไรขจักกูว่าตุกทักกันลูกเชื่อมดาวละเชื่อมดาวเชื่อมดาวโอ้กูว่าตุกทักกันลูก
ไอ้ตุ๊บไปเสียผิดไปบ่เนาะครับไอ้ผิดไปเสียไอ้ห่าเนี่ยงาตุ๊แท้ตะคะเรไอ้จีนะเดบุคคลเว้ยสุดาเนี่ยแหละกูลุเตะอลุเคลียมานาเลยบ่ล่ะเนาะครับกูลุเตะอลุดีก็เลยกูลุดาลุบัดดาบ่ล่ะเอ้ไอ้กูลุดาลุบัดดาดีเว้ยแหละเอ้ต้องหาบัดตะบีไอ้ลอกะดาเว้ยบ่ล่ะโหไอ้อะไรเนี่ยตะแกกูเว้ยถ้าหรือไม่เนาะมาดาเว้ยอย่าเนาะ ဟုတ်တော့အဲငါလို့တာငါပေးထားလို့သူတို့ယက်တိနေကြတာငါပေးထားလို့သူတို့ဖြစ်ထွန်းနေတာဟောဟုတ်တော့အဲ့လိုမျိုးလို့သိကြတာဗျာနော်တကယ်တော့အဲ့ဒါကိုရှိရှိလေးဆက်ပြီးတော့မေးတာတွေအကုန်လုံးကြည့်ဗျာနော်အဲအဲ့လိုကြည့်ပြီးလို့ဆိုလို့ရှင်ကတော့ဩကုသိုလ်ဆိုတာလဲတကယ်ကြတော့ဘယ်လိုဒုက္ခပေးရမယ်ဟာမဟုတ်ပါလားဗောနော် ဘုရားဒုက္ခပြုရမယ်ဟာလည်းမဟုတ်ပါလားဗောနော်တကယ်ပြုစုတင့်ပြုစုတိုင်းလို့ပြုစုတာလားဗောတိုးပြီပါကလေးတယောက်လမ်းပေါ်မှာလဲနေတယ်ဆိုလားမြို့သူကြီးတယောက်ကအဲ့လဲနေတဲ့ကလေးနာကနေဖြတ်ပြီးတကလားဟိုဘက်ကကူးကြတယ်ဗောဗျာတူသားချင်းဟာဝဲသူကြည့်ပြီးတကလားသူကသွားတော့ဒီကလေးလဲနေတာကဂရုစိုက်ဘူးဗောနော်ကလေးကလူမဟုတ်သေးဘူးလေ လူပေါ်သေးဘူးဆိုတဲ့ခါကျတို့ဘာဖြစ်ပွားနေတာဟာကိုတို့ကိုယ်တို့ပိုက်တဲ့အောင်လဲသူမလုံနိုင်ဘူးလေကလေးဆိုတော့ပြပါအဲ့ဒါလေးကိုကိုယ်ကနေပြီးတော့အာကာလီထထသူမီလီထထလောပါပေါ့လားဗျာပါဇက်တဲ့ဖြစ်ဖြစ်ထနေပါလေထထထပါဘောဒါမှမဟုတ်လက်နဲ့ဖြစ်ဖြစ်ထူလို့ရမယ်ဒါမှမဟုတ်လမ်းရဲ့အပြင်ဘက်ရောက်ပါအောင်ကိုယ်ကနေပြီးတော့သူ့ကိုပို့ပေးလိုက်မယ်ပေါ့ဗျာ ဟုတ်ပါမဟုတ်လားအဲ့ဒါမျိုးမလုပ်တာဆိုတဲ့ခါကျတုပ်ကြီးရအပြစ်တင်ကြတာဟုတ်အဲအဲ့ရလေးကလုံးရတဲ့သုံးနှစ်လောက်လေးနှစ်လောက်ကလာလို့တူတယ်ကျွန်တော်တွေးလိုက်ရတယ်ပေါ့နော်ရုပ်ပုံတော့ပါတယ်ဗျာဟုတ်တယ်ဟုတ်တယ်အဲ့လိုဆိုတော့တကယ်လုံးတင်တာတော့လုံးအောင်ပါပေါ့နော်လုံးတင်တာလုံးတာမဟုတ်ဖဲနဲ့ခုနကလိုသူ့ရအောင်ဆိုပြီးတော့ကိုယ်ကနေလုံးတာဟာဒါကုသိုလ်ပဲမဟု
ก็เลยเนาะกูรู้เลยว่านับผิดดาวอย่าเนาะนับผิดเลยว่าโมวะนาจีโดตัวต่อมาเอาไปเนี่ยเนาะใช่มั้ยพี่เฮ้ยว่ากูอยากหลุดผิดดาวเนาะอากูอยากหลุดบ่เปียหลอกก็หาท่าซะแล้วหาท่าหลุดผิดบ่เปียหาท่าซะแดบไปบ่ล่ะใช่มั้ยพี่หลอกก็สรว่ากูเนี่ยเสร็จๆเดหลุบ่เปียเนาะไอ้กูเนี่ยเสร็จๆเดว่ากูตาตะบี้แล้วกูเนี่ยเสร็จๆดาเว้ยหอดล่ะเนาะกูพี่ว่าแล้วกูเนี่ยเสร็จๆดาเว้ย กูเนี่ยเลียนเนี่ยไม่ย้ายเนี่ยแหละเว้ยกูเนี่ยเสร็จๆดาเว้ยหลุดล่ะเนาะกูพี่ว่าแล้วกูเนี่ยเสร็จๆดาเว้ยกูเนี่ยเลียนเนี่ยไม่ย้ายเนี่ยแหละเว้ยกูเนี่ยเสร็จๆดาเว้ยหลุดซะแล้วก็จ้ะกูอากูพี่นี่อ่ะก่อนนี่ก็ตู้ปิสุนี่แหละบ่เนาะใช่มั้ยกูอ่ะตู้ปิกันนี่แหละกูจีนี่แหละหลุดซะเนี่ยกูอะคาระปิสุเนี่ยแล้วบ่ล่ะแต่บ่พี่รู้ปิกันน่ะกูจีดาแล้วเสร็จขะจ้ะไอ้คุณน่ะใส่ตาตัวเนาะต
ยาดอประมาณเนี้ยเอ้งาไปทาณีบ่ดอคือตุ๊สิทธิ์ก็ละก้าไปรอดาป้อซาเลือบ่ยาดอตุ๊สิทธิ์ก็ขอย่าดาอูยาดอตุ๊สิทธิ์ย่าดาดีบ่แลตุ๊ก็ย่าดาเว้ยยาดอเออตู้งาย่าออกไปดาเออลูกบ่ยาครับเออลูกมีลูกอติเนี่ยลูกนี่ไม่ตีนูนะเนี่ยเอาไปกันจ่าดาดิอ่ะถ้าเนี่ยฐานะดิรู้บอกได้บ่ล่ะครับเออไอ้ฐานะเนี่ยกุตุดิรู้บอกได้เนาะกุตุฐานะดิไอ้กุตุนี่อัตตกิลมถะหลุพยาบอกได้บอกได้เนาะครับกิลมถะสระก็อัตตกิลมถะบ่กามเนี่ยกุตุนี่เนาะมีโยคะหลุกามกุตุก็กามกามทุกขังลิกาสระทุกขังลิกาทุกขกามทุกขကိုอัลิกะตะคาเนี่ยหนีပြီးတော့ဗောဗျာเนาะဟိုအဲ့လိုလိုပြီးတာလို့ပြောပါဗျာเนาะသူ့ရကျင်နေစိတ်ထက်တယ်ဟုတ်ဆုံးလားเนาะဥမာလက်ထိုးကြီးလို့ဆိုရင်တော့ကိုလက်ထိုးရဲ့လူကိုကိုရကျင်လို့မဟုတ်လားသူ့ရဲ့ဒီလောက်ကိုလှုပ်ပေးစေချင်တယ်ဗောဗျာဒီလောက်လှုပ်ပေးစေချင်တယ်ဆိုတော့ကိုကနေသူ့လက်ထိုးရတာမဟုတ်လားဟုတ်ပါဗျာไอ้ไอ้ละโทรากูอ่ะกามทุกขังลิกะเว้ยมะหล่ะถูกป่ะครับตุเตียนี่พี่တော့ไอ้ตุลุบไปไหนเนี่ยกูด้วย
เราไปไหนเนี่ยอย่าโกเราไปหัวอย่างโกกูยาขึ้นเนี่ยหมดล่ะหอบป่ะครับเออกามาทุกขังลิกะเว้ยเนาะหอบป่ะเอ้อลูกမျိုးเนี่ยเนี่ยอีกรอบว่าพี่ๆๆเส้นลาไปကြည့်อ่ะมาบ่เนาะติมะครับละโทษอ่ะมันเตียรู้รู้တော့ตีเลยครับเนาะติมะโทษล่ะเว้ยโทษจ้ะเฮาล่ะเนาะเออกูเนี่ยลึกผิดนี่แหละเลิกนี่แหละเลิกอยากโกตัวกังกั้วเสียฉิดล่ะเข้าป่ะเนาะติมะกูมาดูท้องน่ะ เออตัวตัวกระเป๋าจะถอนจักเลยเนาะถอนซะแล้วตั้วด้วยมาบ่เนาะตั้วด้วยแต่คือเนาะไอ้เหลือกั้นมาหลอดเนี่ยณาชื่อเลยสิเนาะบาลีเนี่ยเพียงก็ไปแก่มาเว้ยเนาะไปแก่ครับบ่เพียงอะดันละทูล่ะเว้ยเนาะเอาอยู่ไปได้เลยโหสมมุติเช่นกูช้อชู่ตั้วเลยอยากช้อชู่สกาเปล่าเลยอยากหุบป่ะอาจารย์มีเพียงเลยสกาเปล่าเลยอยากหุบล่ะเนาะ จุลาตวยเลยทะลุอยู่เลยว่ะเว้ยเนาะไปแก่อ่ะไปแก่ชะตาเว้ยถ้าบางทีโหลตวยอ่ะสุไอ้หลูนี่โหตวยนี่ก็ฉิโลบ่ฮู้ใช่มั้ยไอ้หลูโหด่าตุอหลูตายไล่เบี้ยเสียจังลูกหอบป่ะเนี่ยตุยาตุโหยาจังลูกบ่ล่ะเนาะโหจักแล้วไล่ได้โหดเอ้ยเอ้าอะตะกามาทุกข์ขันธ์ก็ล่ะเนาะก็ล่ะเนี่ยแกเอ้อน่ะสิแล้วเว้ยกระเหงก้าวมาแล้วเนาะไอ้ก้าวเลย อ่าเบ้มก้าวไปเลยแหละเว้ยไอ้กันโหแล้วเว้ยตุ๊ดๆโบราณว่าดาเพียงกันซูโลเบ้ดูมาไม่เปียวอย่าเนาะเปียวอ่ะเบ้ดูว่าเปียวแล้วรู้เลยซูจ๋าแล้วเว้ยแล้วไอ้โหลไม่เปียแล้วยอดออกมาหมดคือเปียสิโหเบ้ฮัลโหลนี่จ๋าแล้วมาอภิเอ๊ะซูจ๋าแล้วมาประทานไปเก้ยเลยแต่ว่าจะสิยอดออกมาหมดรู้หมดเส้นเปียงลงไปแล้วมาตามมากุดูตามมาเว้ยนี่ว่าเออโหลผิดดีโหลผิดดีแต่ผิดมาว่ะเนาะผิดจ้ะครับตุ๊ดๆ เพราะมาเนนี่ก็เย็บเย็บมาเนนี่ก็ลาด้วยย่ะเหรอบ่ยามมาเลยอ่ะใช่ป่ะลาด้วยอ่ะตื้อๆตื้อๆมันไปอยู่แหละอ๋อตื้อๆไปอยู่ถ้าเราจะลาเปล่าล่ะบ่ยาใช่ป่ะไปเนี่ยเนาะเสียเงินไอ้หลูนี่ด้วยนะหุบบ่มันจะลาเปล่าล่ะเนาะหุบบ่เปียไอ้หลูนี่ไปได้หายะตื้อๆซ้าล่ะเว้ยลูกหุบเปียเลยเปียตะเกณฑ์อยู่จุกก็เลยไอ้หลูก็สิทธิ์แท้เลยไม่ไปกินนี่ล่ะกว่ารู้ล่ะตื้อเรา มันดูอ่ะบูรุษว่าจะเสร็จมันเสร็จแค่มันผิดผู้ใช่อ่ะเขาจะรู้เสร็จแล้วบ่ยานะแต่ถ้ามันผิดอ่ะสรุปตื้อแล้วเปลี่ยนบ่ตื้อไปบีบแล้วเปลี่ยนบ่เอาไอ้เหลือเสร็จผิดอ่ะเว้ยเนาะตื้อแล้วดูไปได้ยะปี้น่ะเว้ยหรอล่ะนอกจากว่าหูนี่ก็ดีแล้วหัวไปไล่ดีอ่ะไปไล่ได้สรุปแค่จ้ะรอดีอ่ะอ๋อดีอ่ะอาจารย์อีตัวตื้อเจอแล้วจ้ะนี่ก็ไม่เปลี่ยนหรอกโหดกว่ามันไม่เปลี่ยนหรอก ก็มาเว้ยบ่เปียดาเว้ยเปียดาโหกะบ่แม่นเว้ยบ่ละเบ้หมดล่ะล่ะเออกี่ดาจ้องป่าล่ะบ่าบ่กี่ดาเว้ยดาตุยะบ่แต่หากี่ดาเว้ยหมดล่ะเอ้ยกี่ดาละกี่ดาก็กูบ่ดีอยู่อ่ะเนาะครับครับโอเคล่ะสิได้คงสิอ่ะเนาะแกตั้วยาเราดูเสร็จแล้วท่า คนไหนมั้ยคุณน่ะคุณน่ะเอาไว้ยุ่งแท้เอาเรื่องขึ้นมาไม่เอออยู่เนาะไม่เอาเอาเปียไอ้ดอกไอ้ที่เราเปลี่ยนแยกกันแล้วดูเลยไอ้นั้นน่ะเท่ากันแล้ว